আল্লাহ পাকর খাস মায়ার জন ইবনুল্লাহ হজরত ঈসা আল মসির ইঞ্জিল, মানে খুশখবরি বয়ানির শুরু। বউত দিন আগে হজরত ইশায়া নবীর কিতাবো আল্লাহ পাকে বাতাইছইন, হুনো, আমি তুমার আগে আমার ফেগাম্বররে বেজিয়ার, এইন তুমার ফথ সহি করবা। মরুভূমির মাঝে জুরে জুরে একজনে এলান কররা, তুমরা মালিকর ফথ সহি করো, তান চলার রাস্তা অকল সিধা করো। অউ আয়াত মাফিক হজরত এহিয়া নবীয়ে মরুভূমিত গিয়া তবলিগ করতা আর তৌবার গুসল করাইতা। তাইন এলান করতা, গুনার মাফির লাগি তৌবা করো, তরিকাবন্দি লও। তেউ আস্তা এহুদিয়া জিলা আর জেরুজালেম টাউনর হকল মানুষ বারইয়া এহিয়ার গেছে আইয়া যার যির গুনার লাগি তৌবা করলা, আর এহিয়ায় তারারে জর্দান গাঙ্গর ফানিত তৌবার গুসল করাইতা। এহিয়া নবীয়ে উটর রুমর কাপড় ফিন্দিতা আর কমরো চামড়ার বেল্ট বান্দিতা। তাইন ফাড়িয়া মৌ আর ফড়িং খাইতা। তাইন মানষরে কইতা, আমার বাদে আরো একজনে তশরিফ আনরা, এইন আমাতনে হিম্মতালা, উন্দা অইয়া তান ফাওর জুতার ফিতা খুলার লাখও আমি নায়। আমি তুমরারে ফানি দি তৌবার গুসল করাইলাম, অইলে তাইন তুমরারে পাক রুহু দিয়া গুসল করাইবা। অউ সময় হজরত ঈসা গালিল জিলার নাসরত গাঁও তনে এহিয়ার গেছে আইয়া জর্দান গাঙ্গো তরিকাবন্দি লইলা। আর ফানিত বুড় দিয়া উঠতেউ ঈসায় লগে লগে দেখলা আসমান দুই ভাগ অইগেছে, আল্লার রুহ ফারর সুরত ধরিয়া তান উফরে লামিয়া আইরা। অউ সময় আসমান তনে আওয়াজ অইলো, ও ফুত, তুমিউ আমার খাস মায়ার জন, তুমার উফরে আমি খুব খুশি। এর বাদেউ আল্লায় পাক রুহর তাগিদে তানরে মরুভূমিত বেজা অইলো। অউ মরুভূমিত শয়তানে 40 দিন ধরি ঈসারে লালচ দেখাইয়া গুনা করাইতো চাইলো। হিনো জংলি জানোয়ারর লগে তাইন রইলা, আর আল্লার ফিরিস্তা অকলে তান খেজমত করতা। গালিল জিলাত হজরত ঈসার মুজেজা আর তবলিগ। হজরত এহিয়া জেলখানাত বন্দি অওয়ার বাদে ঈসা গালিল জিলাত আইয়া আল্লার বাতাইল অউ খুশখবরি তবলিগ করলা। সময় ফুরা অইগেছে, আল্লার বাদশাই নজদিক আইচ্ছে। আপনারা তৌবা করউক্কা আর অউ খুশখবরির উফরে ইমান আনউক্কা। বাদে তাইন গালিল আওরর ফারেদি আটিয়া যাইরা। অউ সময় দেখলা সাইমন আর তান ভাই আন্দ্রিয়াসে আওরো জাল বাইরা। এরা তো মাইমল আছলা। ঈসায় এরারে কইলা, আমার লগে আও, আমি তুমরারে মানুষ ধরার জালুয়া বানাইমু। লগে লগে এরা জালর লগ ছাড়িয়া ঈসার লগে লগ ধরলা। অন্তনে থুড়া আগে গিয়া তাইন দেখলা, ইয়াকুব আর হান্নান দুইও ভাইয়ে নাওো বইয়া জাল জুজ্জাইত কররা। এরার বাফর নাম জিবুদিয়া। ঈসায় এরারে দেখিয়াউ ডাক দিলা। ডাক হুনিয়া এরাও নিজর বাফ জিবুদিয়ারে কামলাইন্তর লগে নাওো থইয়া ঈসার লগ ধরলা। বাদে এরা হকলে মিলিয়া কফরনাউম টাউনো গেলা, আর ইহুদির জুম্মাবারে তারার মসজিদো হামাইয়া ঈসায় তালিম দিলা। হজরত মুসার রেওয়াজ মাফিক ইহুদির জুম্মাবার অইলো শুক্কুরবার সুরুজ ডুবা থাকি শনিবারর সুরুজ ডুবা পর্যন্ত। ই দিন কুনু জাত কাম করা হারাম। তান তালিম হুনিয়া তাজ্জুব বনি গেলা। তাইন তো তারার আলিম উলামার লাখান বয়ান কররা না, তাইন ক্ষমতাআলা মানষর লাখান তালিম দিরা। অউ সময় জিনর আসরআলা এক বেটাও অউ মসজিদর ভিতরে আছিল। হে চিল্লাইয়া কইলো, ও নাসরতর ঈসা, আমরার লগে আপনার কুনু যায় জরুর আছে নি? আপনে কিতা আমরারে বিনাশ করাত আইছইন নি? আমি তো আপনারে চিনি, আপনেউ আল্লার হউ পাক জন। ইখান হুনিয়া ঈসায় তারে দামকি দিলা, চুপ, অখনউ এরে ছাড়িয়া যা। অউ হি জিনে বেটারে মুরানি মারিয়া জুরে চিক দিয়া ছাড়িয়া গেলোগি। ইতা দেখিয়া হকলে তাজ্জুব অইয়া একে অইন্যে কইলা, দেখরায় নি, আচানক কারবার, ইতা কুন জাতর নয়া তালিম? তান ক্ষমতা খাটাইয়া জিন্নাতরে হুকুম দেইন, আর তারাও মানে।" এরদায় ঈসার নাম আস্তা গালিল জিলার চাইরোবায় খুব জলদি উড়ি গেলো। মসজিদ থাকি বারইয়া তাইন তাইন ইয়াকুব আর হান্নানর লগে অইয়া সাইমন আর আন্দ্রিয়াসর বাড়িত গেলা। সাইমনর হড়ির খুব তাপ অইছিল, তাইন বিছনাত ফড়নো আছলা। ঈসায় তশরিফ আনতেউ তানরে বেমারির কথা জানাইল অইলো। বেমার হুনিয়া তাইন অউ বেটির আতো ধরি তুললা, আর লগে লগে তাপে ছাড়ি দিলো। বেটি উঠিয়া গিয়া এরার মেহমানদারি করাত লাগলা। অউ জুম্মার দিন শেষে হাইঞ্জাবালা সুরুজ ডুবার বাদে মানষে হকল বেমারিরে আর জিনর আছরআলা মানষরে ঈসার গেছে লইয়া আইলো। আস্তা টাউনর মানুষ আইয়া অউ বাড়ির উঠানো দলা অইগেলো। তেউ ঈসায় নানান নমুনার বউত বেমারির শিফা করলা, আর বউতর লগ তনে জিন্নাত ছাড়াইলা। অইলে জিন্নাতে তান পরিচয় জানাই দিবা করি, তাইন ইতারে কুনু মাত মাতার সুযোগ দিলা না। বাদে ফতাবালা উঠিয়া তাইন নিরাই জাগাত গিয়া দোয়া করাত বইলা। তেউ সাইমন আর তান লগর হকলে ঈসারে তালাশ করাত বারইলা। বারইয়া তানরে পাইয়া কইলা, "হুজুর, হক্কল মানষে আপনার তালাশ করের।" ঈসায় কইলা, "আও, আমরা অউ কান্দা-কাছার গাউয়াইন্তো গিয়া তবলিগ করি, এরলাগিউ তো আমি আইছি।" বাদে তাইন হারা গালিল জিলার মসজিদাইন্তো গিয়া তবলিগ করলা আর জিন্নাত ছাড়াইলা। একদিন এক ফছা কুষ্ঠ বেমারিয়ে হজরত ঈসার কান্দাত আইয়া তান পাওত পড়িয়া মিনত করিয়া কইলো, "হুজুর, আপনার মর্জি অইলে আমারে শিফা করিয়া পাক সাফ করউক্কা।" বেটার বায় তান খুব দয়া হামাইলো। তাইন নিজর আত বাড়াইয়া তারে ছইয়া কইলা, "অয়, আমি চাইরাম, তুমি পাক সাফ অও।" কওয়ার লগে লগে তার বেমার বালা অইয়া হে পাক সাফ অইগেলো। ঈসায় অউ সময়উ তারে বিদায় দিলা আর দৌড়াইয়া কইলা, "হুনো, ইতা খবর কেউররে হুনাইও না। খালি ইমাম সাবর গেছে গিয়া দেখাও, আর পাক সাফ অওয়ার লাগি হজরত মুসার কিতাবর হুকুম মাফিক কুরবানি আদায় করো। তেউ সমাজেও জানিলিবো তুমি বালা অইগেছো।" অইলে হে বারে গিয়াউ ইতা হক্কল বায় রটাই দিলো। এরদায় ঈসা আর খুলামেলা কুনু গাউত যাইতা পারলা না। তাইন বারা নিরাই জাগাত গিয়া রওয়া লাগলো। অনো চাইরোবায় তনে মানুষ তান গেছে আইলা।